బ్రిటన్లో ఈషా తుఫాను ప్రజల్ని భయభ్రాంతులకు గురిచేస్తోంది. దీంతో రోడ్డు, రైలు, వాయు మార్గాల్లో ప్రయాణికులకు తీవ్ర అంతరాయం ఏర్పడింది. గత 10 ఏళ్ల కాలంలో ఉత్తర ఐర్లాండ్, ఉత్తర ఇంగ్లాండ్, స్కాట్లాండ్ ప్రాంతాలలో ఇంత తీవ్రమైన ఈదురుగాలులను చవిచూడలేదని వాతావరణ అధికారులు తెలుపుతున్నారు. ఈ తుఫాను ఎంట్రీతో ఒక్క ఉత్తర ఐర్లాండ్లోనే దాదాపు 40,000 ఇండ్లు, వాణిజ్య సముదాయాలకు విద్యుత్ సరఫరా నిలిచిపోయింది. పెను తుఫాను కారణంగా భారీ సంఖ్యలో రైళ్లు, విమాన సర్వీసులను రద్దు చేశారు.